ఫ్రెండ్స్, ఈ వీడియో ద్వారా మొబైల్ ఫోన్ ఎలా ఓపెన్ చేయాలి, ఏం రిపేర్ చేయాలి, ఎలా రిపేర్ చేయాలి, ఏమేమి పార్ట్స్ ఉంటాయి అన్నీ చెప్తా ఫ్రెండ్స్. చూడండి, బ్యాక్ డోర్ ఎలా ఓపెన్ చేయండి, బ్యాటరీ రిమూవ్ చేయండి, గట్టిగా ఉంటుంది ఫ్రెండ్స్. ఇలాగ ప్రెస్ చేయండి, ఏం కాదు. కాకపోతే ప్రెస్ చేసి ముందు స్క్రూస్ ఏమైనా ఉన్నాయేమో చూసుకోండి. ఈ మొబైల్కి వచ్చి బ్యాక్ సైడ్ స్క్రూస్ ఏమి ఉండవు, ఇక్కడ బిగించి ఉంటాయి ఫ్రెండ్స్. స్క్రూస్ అన్నీ రిమూవ్ చేయండి. నేను ఆల్రెడీ రిమూవ్ చేశాను. జస్ట్ ఇక్కడ పట్టుకోండి, ఇక్కడ పట్టుకుని ఇలా పుష్ చేయండి. దీన్ని పుష్ చేసి ముందు ఎక్కడైనా పడుతుంటే కనుక స్క్రూస్ ఏమైనా ఉన్నాయేమో చూడండి ఫ్రెండ్స్. స్క్రూస్ ఉండడం వల్ల ఒకళ్ళు ఏంటంటే పొరపాటు తీసేస్తారు, కానీ అది రావట్లేదని పీకేస్తూ ఉంటారు. దాని ఏంటంటే ఎక్కడో చోట ఒక స్క్రూ ఉంటుంది, ఆ స్క్రూ పట్టడం వల్ల అలా ఉంటుంది. లేకపోతే ఫ్రీగా వచ్చేస్తుంది ఫ్రెండ్స్. మీకు పట్టడం అన్నది ఏముండదు మొబైల్ ఫోన్లో. జాగ్రత్తగా ఓపెన్ చేయండి ఫ్రెండ్స్. ఇది వచ్చి మొబైల్ స్పీకర్ ఫ్రెండ్స్. బయటికి రింగ్ టోన్ అది వస్తుంది కదా ఫ్రెండ్స్. ఇది ఛార్జింగ్ పాయింట్ ఫ్రెండ్స్. ఇలా తీసి జస్ట్ ఇలా తీయండి ఫ్రెండ్స్. ఇది ఎల్ఈడి ఫ్రెండ్స్. మీ మొబైల్ యొక్క ఎల్సిడి డిస్ప్లే, కీబోర్డ్. ఇది వచ్చి ఇయర్ఫోన్ సాకెట్. ఇది వచ్చి ఛార్జింగ్ ఇక్కడ కనెక్ట్ అవుద్ది. స్పీకర్ చూసారు కదా, స్పీకర్ వచ్చి పాయింట్ల దగ్గర టచ్ అవుతుంది. ఇది ఈ స్పీకర్ పోతే కనుక స్పేర్ స్పాట్ల దగ్గర ఉంటుంది. తీసుకుని మీరే ఈజీగా ఇది ఎలా తీసుకుని తెచ్చుకుని వేసుకోవచ్చు. స్పీకర్ వచ్చి మైక్ అయితే బోర్డ్కి అటాచ్ చేసి ఉంటుంది. ఇక్కడ ఈ మైక్ ఛార్జింగ్ కనెక్టర్. ఇది వచ్చి సిగ్నల్ అంతా దీని ప్రాసెసింగ్ బట్టే ఉంటుంది. ఇది వచ్చి సిమ్ సాకెట్. చూసారు కదా ఫ్రెండ్స్. మైక్ పోయినా కానీ ఇది ఏంటంటే బోర్డ్కి అటాచ్డ్ మైక్. ఇది ఇంకోటి వైర్లతో ఒకటి ఉంటుంది మైక్. అదైతే కనుక మీరు తీసుకుని వేసుకోవచ్చు, ఈజీగా రిమూవ్ చేసుకుని వేసుకోవచ్చు. దీనికి వచ్చి రింగరు స్పీకరు ఒకటే ఫ్రెండ్స్. ఇది ఒక్కో దానికైతే అది వేరే ఇది వేరే ఉంటుంది, ఒక్కో దాని రెండు కలిపే ఉంటుంది. ఎక్కడి నుంచి అలా వస్తుంది. ఒక్కో దాని అయితే స్పీకర్ వేరేగా ఇందులో వస్తుంది, ఫ్రంట్ సెట్ అవుద్ది అన్నమాట. ఇది ఏంటంటే రింగర్ స్పీకర్ ఒకటే. జాగ్రత్తగా దీన్ని బ్లోయర్ వాడి బ్లోయర్ మీద హీట్ చేసి జాగ్రత్తగా తీస్తారు ఫ్రెండ్స్. తీసి మళ్ళీ వేస్తారు. కీబోర్డ్ ప్రాబ్లం అయినా ఏమైనా వాటర్లో పడ్డ డ్యామేజ్ ఫోన్ వచ్చి ఇలా తీసి జాగ్రత్తగా తీయాలి ఫ్రెండ్స్. కాంపోనెంట్స్ అవి ఉంటాయి ఇక్కడ. కాంపోనెంట్స్, రెసిస్టెన్స్, డయోడ్స్, కెపాసిటర్లు అన్నీ ఉంటాయి ఫ్రెండ్స్. మీరు తీసేటప్పుడు కొద్దిగా లోపలికి పెట్టి ఇలా తీయడం వల్ల ఇక్కడ నొక్కుపోయి ఫోన్ మనీ డెడ్ అయిపోయే పరిస్థితులు కూడా ఉన్నాయి. ఏంటంటే జాగ్రత్తగా చివరి నుంచి లోపలికి వెళ్ళకూడదు. మీరు ఏమైనా స్క్రూ డ్రైవర్ ఏమైనా పెట్టి లేపినా ఇలా గట్ట చాలా జాగ్రత్తగా తీసుకోవాలి. స్క్రూస్ గట్ట ఏమైనా ఉన్నాయేమో అన్నీ జాగ్రత్తగా చూసుకుని ఓపెన్ చేసుకోవాలి. ఇంకోటి వచ్చి మీరు సర్వీసింగ్ చేసేటప్పుడు బోర్డుని టచ్ చేసి చేస్తారు కదా ఫ్రెండ్స్. చేసినప్పుడు ఇక్కడ టెన్నర్ వేసుకుని చేసుకోవచ్చు, లేకపోతే దానికి వేరేగా లిక్విడ్ అవి ఉంటాయి, అవి వేసుకుని చేసుకోవచ్చు. బ్రష్తో నీట్గా చేసుకుని ఆరపెట్టాలి. బ్లోయర్ ఉంటే కనుక బ్లోయర్ హీట్ చేసి ఇలా హీట్ చేయండి. బ్లోయర్ లేని వాళ్ళు ఎండలో అయినా పెట్టుకోవచ్చు. టెన్నర్తో చేసుకోవచ్చు, లేకపోతే ఇంకా లిక్విడ్ ఉంటాయి దానికి సంబంధించిన వేసుకుని బ్రష్తో నీట్గా శుభ్రంగా కాంప్లైంట్ చేసేటప్పుడు ఏంటంటే కాళ్ళు అనేవి కింద పెట్టి చేసుకోవాలి. ఏంటంటే మన బాడీలో కరెంట్ అన్నది ఉంటుంది. మీరు కింద పెట్టకుండా కాళ్ళు గాలిలో పెట్టి చేయడం వల్ల బోర్డు షార్ట్ అయ్యే అవకాశం ఉన్నాయి. జాగ్రత్తగా చేసుకోవాలి ఫ్రెండ్స్. ఇదంతా ఆరిన తర్వాత బ్లోయర్తో హీట్ చేసి అప్పుడు బిగించుకోవాలి. మీరు మామూలుగా తడిగా ఉండడం వల్ల తడిగా ఉన్నదాన్ని బిగించేసారు కానీ అలాంటి పొరపాట్లు చేయడం వల్ల ఏంటంటే బోర్డు షార్ట్ అయ్యి డెడ్ అయ్యే అవకాశాలు కూడా ఉన్నాయి. జాగ్రత్తగా మొత్తం అంతా సర్వీసింగ్ చేసుకున్న తర్వాత మీరు ఎలాగైతే తీసారో అలాగే సేమ్ ప్రాసెస్లో బిగించాలి. బిగించేటప్పుడు జాగ్రత్తగా చూసుకోండి, కరెక్ట్గా కేసులో సెట్ అయిందా లేదా అని. ఏంటంటే ఒకళ్ళు ఎలా పెట్టేస్తారు, ఇక్కడ సెట్ అయిందో లేదో చూడకుండా పై డోర్ పెట్టి ఇలా నొక్కేస్తారు. నొక్కేయడం వల్ల ఏంటంటే ఎల్సిడి ఉంది కదా ఫ్రెండ్స్, ఇది కింద కరెక్ట్గా సెట్ అవ్వకుండా మీరు ఇది అది పట్టకుండా ఇది పెట్టేసి గట్టిగా నొక్కేస్తే ఎల్సిడి మీద ప్రెస్ అయ్యి ఎల్సిడి పోయే అవకాశం ఉంది.
ఇలా పెట్టేసి బ్యాటరీ పెట్టుకొని సర్వీసింగ్ చేసుకున్నాక ఆరిన తర్వాత ఆన్ చేసుకోవాలి. థ్యాంక్ యూ ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినైతే కనుక లైక్ చేయండి. మరిన్ని నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో నచ్చినట్లయితే కనుక లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.